हेलो फ्रेंड्स, वेलकम बैक टू अवर न्यू व्लॉग। फ्रेंड्स, मैं लोनावाला मोतम ट्रिप अजु डे थ्री इक रिटर्न अच्छे हईदराबाद की बैलदेता फस्ट पुणे पुणे हईदराबाद के फ्रेंड्स वीडियो चाला इंट्रेस्टिंग उड़बोदी मोतम चूँगी फ्रेंड्स इक लेट वीडियो की वेल्पदा फ्रेंड्स लेट्स गेट स्टार्टेड। हेलो फ्रेंड्स, बैग पैकिंग अच्छे अगर रिटर्न अच्छे बैलदेना फ्रेंड्स इपड़े लोनावाला मन एक्सप्लोरिंग मतलब इप्ड वरकू मन की 767 किलोमीटर्स अच्छे नड़चिंद 605 किलोमीटर्स एमो ईड वरक वच्चिनामु मिगता इकड़ मतलब तिरिगिंदी अंटे 160 किलोमीटर्ल तिरिगिनाम निन्नंता निन्न मोन्न कलिसि इक प्रेजेंट मेमु उन्न होय होटल अयिते इदि इप्पुडैते वेकेट चेसि वेल्लिपोतुन्नामु अयिपोयिंदि इक रिटर्न टू हैदराबाद चलो जय श्री राम। हैप्पीगा साफीगा जागाली अवर जर्नी टू हैदराबाद। मुंबई पुणे हाईवे मीदकैते वच्चाम पొద్దున इप्पुडु टाइम 6:22 अवुतुंदी मन स्टार्ट अयिन टाइम। पुणे सिटी नुंचि अयिते वेल्लट्लेदु मनमु पुणे कोंचेम बयट नुंचि सिटी नुंचि वेल्ते हेवीगा ट्राफिक उंटदि काबट्टि कोंचेम बयट नुंचि वेल्तुन्नाम। सो मनकु पेद्दगा ट्राफिक तलगदु ई प्रेजेंट इप्पुडु टाइम 7:20 अवुतुंदी अयिना कूडा ट्राफिक चूडंडि 7 o'clock इक्कड ट्राफिक वाळ्ळु उन्नट्टुरु। गाली वीलुस्तुंटे एलिफेंट मीद फाग पड़ती स्लोगा वेलेटप्पुडु अदे स्पीडलो उन्नप्पुडु मनकि आ गाळ्ळो एमी पेद्दगा कनिपियदु गानी मनं इप्पुडु वेल्ले रूट्लो मनकि महाराष्ट्र तर्वात कर्नाटक कर्नाटक एंटर अवुतां कर्नाटक तर्वात तेलंगाण पొద్దున महाराष्ट्र मध्याहं कर्नाटक ईवनिंग तेलंगाण अट्ला मूडु पूटलकि मूडु स्टेट्स। ఇప్పటివరకు ఫుల్ చలిలో మంచులో సూర్యుడు ఉదయిస్తుంటే కొంచెం బాడీలో వేడి తాకుతుందనే పాజిటివ్ వైబ్రేషన్స్ వస్తున్నాయి బికాజ్ ఇప్పటివరకు ఫుల్ చలి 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 చేతులు కాళ్ళు వణుకుతూ ఉండే చలికి। మార్నింగ్ 8 అవుతుంది, టిఫిన్ చేయడానికి వచ్చినాము, ఏమైనా ఉంటే తినేద్దాం। భయ్యా క్యా క్యా టిఫిన్ టిఫిన్ క్యా టిఫిన్ టిఫిన్ నాస్తా अभी वड़ा पाव है, दो प्लेट दे लोपल कुछ अड़क ఇక్కడ నుంచి మనకి షోలాపూర్కి 200 కిలోమీటర్లు ఉంది। మనకి వస్తా ఉంటే దారిలో చాలా టోల్ ప్లాజాలు జరుగుతూ ఉంటాయి, ఇప్పటికే 3-4 అయినాయి। మనం అక్కడ నుంచి బయలుదేరి 120 కిలోమీటర్స్ కూడా అవ్వలేదు, అప్పుడే 3 టోల్ ప్లాజాలు వచ్చేసినాయి। ఇది కొంచెం డిఫరెంట్గా కట్టినట్టురు, నాట్ ఏ రొటీన్ టోల్ ప్లాజా, అంటే కన్స్ట్రక్షన్ పరంగా చెప్తున్నా కొంచెం డిఫరెంట్గా ఉంది। వావ్ ब्यूटीफुल नाइस बागटर अयो रोड बागे कदा बैकर्स की अभी मंच बैकर्स मंच कटाल कदा चिट्टिराजल नाइस वाव नाइस कंस्ट्रक्शन। मैं लोनावाला नीचे पुणे की वाया सोलापुर सोलापूर नीचे जहीराबाद जहीराबाद नीचे हैदराबाद पेट्रोल अच्छिंदय्या पेट्रोल कटी अम्मो अभी कटा ऐम डन ऐम डन अटी 5 मिनट नीचे चूं पेट्रोल बंक इंका दुरकटे 500 कार्ड स्वाइपिंग है ना कार्ड कार्ड వీళ్ళ దగ్గర కార్డ్ స్వైపింగ్ ఉందో లేదో వెతుక్కొనిక వేయండు చిట్రాజా 93 రూపీస్ అంట లీటర్ పో విల్ టేక్ ఏ షార్ట్ బ్రేక్ బికాజ్ కూర్చొని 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 అయింది ఇక
ఇక్కడ ఏం చెట్లు ఇవి నించున్నాం ఇట్లా రోడ్డు మీద కొద్దిసేపు బ్రెస్ట్ వావ్ ఫ్రెండ్ టమాటా తోట నైస్ కదా By the way, roads are very nice. Chala baune roads aithe. 1000 kilometers cross ayi 3 kilometers ku vachindi malli 3.4. Okay. Present manamu Solapur daggara unnamu, Solapur city. Maaku darlo Solapur anedi pedda city okati touch avutadi. Lunavala tarvata first pedda city ante Pune. Pune tarvata next pedda ante Solapur. 12:44 avutundi time. 300 kilometers journey ayindi. ఫ్రెండ్స్ మనం ఇప్పుడు ఒక ప్లేస్కి అయితే వచ్చినాము అది సోలాపూర్ దాటిన తర్వాత లంచ్ చేద్దామని ప్రజెంట్ టైం 1:20 అవుతుంది లంచ్ చేసి ముందరికైతే బయలుదేరుతాం మనకి చపాతి పన్నీర్ మసాలా ఇంకా ఏమైనా అందుకోవడానికి ఇచ్చాడు మనం ఇది టేస్ట్ చేసినాక బాగుంటే రైస్ కూడా ఆర్డర్ ఇద్దాం ఇది దెన్ విల్ హ్యావ్ దిస్ పన్నీర్ బటర్ మసాలా అంట స్మాల్ బ్యూటిఫుల్ లేక్ అది కోట నల్దుర్గు ఫోర్ట్ నల్దుర్గు కోట కిలా ఇదేమో దాని పక్కన ఉన్న చిన్న లేక్ నైస్ Welcome to Telangana. Yay! Finally, we are crossed Karnataka and entered to Telangana. Super. Telangana gaithe entry ainam border lo rendu rashtralu daatinam. Super. Ippudu time 4:50 avutundi. Ee time ki nenu Telangana border vachesam. Chikati padindi. నెహ్రూ అవుటర్ రింగ్ రోడ్కి వచ్చిందామంటే మనం సిటీ అవుట్స్కర్ట్స్లోకి ఎంటర్ అయినట్టే సిటీలోకి ఎంటర్ అయినట్టే అంతే అవుటర్ రింగ్ రోడ్ అంటే సిటీకి బౌండరీ లాగా వన్స్ మనం ఆ బౌండరీలోకి ఎంటర్ అయినామంటే సిటీలో ఉన్నట్టే ఇంకా చలో బిహెచ్ఎల్ స్ట్రైట్ డన్ మార్నింగ్ మనము 6:22:25కు స్టార్ట్ చేసినాం కదా ఇప్పుడు టైము 6:35 అవుతుంది 12 అవర్ జర్నీ చేసినాము ఇంకా 39 కిలోమీటర్స్ ఉంది ఇంటికి వెళ్ళడానికి ఇప్పటివరకు చేసిన జర్నీ ఒక ఎత్తు అయితే ఇకపై చేసే జర్నీ ఇంకో ఎత్తు ఎందుకంటే హెవీ ట్రాఫిక్ ఉండడం వల్ల మేబీ 1 అవరు 1.5 అవరు 2 అవర్స్ కూడా పట్టవచ్చు ఖాళీగా ఉంటే 40 మినిట్స్ హాఫ్ అన్ అవర్లో వెళ్ళిపోవచ్చు మనకి ఇక్కడ నుంచి పటాన్చేరు ప్రజెంట్ ఇక్కడ నుంచి 2 రూట్లు ఉన్నాయి వెళ్ళడానికి ఒకటేమో వయా కుక్కటిపల్లి ఇంకోటేమో వయా బిహెచ్ఎల్ గచ్చిబౌలి కుక్కటిపల్లి నుంచి అయితే హెవీగా ట్రాఫిక్ జామ్ ఉంటుంది గచ్చిబౌలి బిహెచ్ఎల్ గచ్చిబౌలి సైడ్ కూడా ట్రాఫిక్ జామ్ ఉంటుంది కాకపోతే అంత ఎఫెక్టివ్గా అయితే ఉండదు మనకి సో ఐ ప్రిఫర్ బిహెచ్ఎల్ గచ్చిబౌలి రోడ్ నేను చెప్పాను ట్రాఫిక్ పిచ్చ పిచ్చగా ఉంటుందని స్టిల్ వీఆర్ ఇన్ గచ్చిబౌలి మేదీపట్నం బిట్వీన్ మధ్యలోనే ఉన్నాం ఇంకా మీరు వీడియో చూస్తుంటే మీకు ఏం అర్థం కావట్లేదు కానీ నాలాగా లైవ్లో ఉంటే మీకు తెలిసేది హౌ మచ్ పెయిన్ ఐఎమ్ అని ఎందుకంటే 600 కిలోమీటర్స్ నార్మల్ రోడ్లో వచ్చి అదొక పెయిన్ ఇక్కడ నుంచి ఇంకో ఎత్తు అయితే ఘోరం డైరెక్ట్ ఇంటికి వెళ్ళి వెళ్ళడం వేరు ఇట్లా ట్రాఫిక్లో ఇరుక్కుంటూ ఇరుక్కుంటూ వెళ్ళడం వేరు నా కష్టానికన్నా ఒక లైక్ వేసుకోండి నేను మీ నుంచి ఆశించేది లైక్స్ షేర్స్ సబ్స్క్రైబ్స్ మాత్రమే అదే నాకు వేల గొప్ప మోటివేషన్ లాస్ట్ టైం ఈ రూట్లో వచ్చినప్పుడు ఇంత ట్రాఫిక్ జామ్ లేదు ఈసారి చూడు చినిగి షార్ట్ అంత షాప్ అంత అవుతుంది ట్రాఫిక్ జామ్ ఉందలేదా హారన్ వినపడుతుంది పోలీస్ వాళ్ళ హారన్ అంబులెన్స్ అంబులెన్స్ అయితేనే కొంచెం సైడ్ దొరికింటే బాగుండు నిండు ప్రాణాలని కాపాడిన వాళ్ళం మొత్తం అంతే గాడ్ హోప్ ఫర్ ద బెస్ట్ ఇలాంటి సిచ్యువేషన్లో నేను ఇంతగా మించి ఇంకేం చేయలేని పరిస్థితి గైస్ 8 అవుతుంది మోంజాయి మార్కెట్ ఇంకా ఎన్నేమన్నా చూడండి ఈరోజు పోతున్నా ఇంటికి
పోదామయ్యా పోదామయ్యా ఏదో ఒకటి చేసి పోదాం ఈ ట్రాఫిక్లో ఇరుక్కుపోయినా ఏందయ్యా. ఫ్రెండ్స్ ఫైనల్గా రీచ్ అయిపోయినాం. ప్రజెంట్ టైం అయితే 8:35 అవుతుంది. నేను లోనావాలా తిరిగిన లింక్ మొత్తం డిస్క్రిప్షన్లో ఇస్తాం, అవన్నీ మీరు చూసి సబ్స్క్రైబ్ చేసి 9194 టోటల్ కిలోమీటర్స్, 1374 మేము తిరిగిన కిలోమీటర్స్ టోటల్. చలో ఇంటికి రీచ్ అయినాం.